వేళా ప్రభులకు స్వాగతమియా జ్యోతులు వెలిగిన వేళా పూలు పూసిన వేళా జీవన పూజ వేళా ప్రభులకు స్వాగతమియా రండి రండి అర్చన చేయగరండి రండి రండి ప్రార్థన చేయగరండి రండి రండి అర్చన చేయగరండి రండి రండి ప్రార్థన చేయగరండి స్వరూపుడు సద్గుణశీలుడు మమతలు పంచిన స్నేహస్వరూపుడు శాంతి సాధనలో కారుణ్యధాముడు సేవా కార్యములో త్యాగశీలుడు జ్యోతులు వెలిగిన వేళ పూలు పూసిన వేళ జీవన పూజ వేళ ప్రభులకు స్వాగతమియా జ్యోతులు వెలిగిన వేళ పూలు పూసిన వేళ జీవన పూజ వేళ ప్రభులకు స్వాగతమియా రండి రండి అర్చన చేయగరండి రండి రండి ప్రార్థన చేయగరండి రండి రండి అర్చన చేయగరండి రండి రండి ప్రార్థన చేయగరండి క్రీస్తునందు ప్రియ సహోదరి సహోదరులారా, ఈనాటి దివ్యబల పూజను సమర్పిస్తున్న ప్రతి ఒక్క క్రైస్తవ బిడ్డ కోసము, వివిధ రకాలుగా వాళ్ళ యొక్క ఇంటెన్షన్స్ కోసము ఈ యూట్యూబ్ ఛానల్ ద్వారా ఎంతోమంది అడుగుతున్నారు. వారందరి కోసం కూడా ఈ దివ్యబల పూజలో ప్రత్యేకంగా ప్రార్థించుకుందాం. థ్యాంక్స్ గివింగ్ మాస్ ఫర్ ఆల్ ద బ్లెస్సింగ్స్ షవర్డ్ అపాన్ ఫ్యామిలీ అండ్ ఫర్ ద డిపార్టెడ్ సోల్ ఆఫ్ గాద ఇన్నారెడ్డి. Mass offered by Gada Lucy Rani family members. Holy Mass for God's mercy upon the departed soul of Boga Maria Karun Kumar. Mass offered by Boga Arugyam and family. Thanksgiving Mass and for the blessings, good health and bright future of Irva Jeevan Reddy, Anusha Maunika and Riyanish Reddy, and for good health of Sister Arpita. Mass offered by family members. Holy Mass for Almighty God's blessings and protection upon all family members, friends, relatives and all humanity from all diseases and viruses. Mass offered by Kenneth Joseph Holt and family members. Holy Mass for permanent residency in Australia and for good life partner to Mervyn Holt. Mass offered by parents. Holy Mass for God's blessings and guidance to Servo for taking correct decision regarding future and deliverance from any curses due to his own sins and ancestral sins. Mass offered by family members. Holy Mass for the repose of the souls of Pasam Lurdamma, Raip Reddy, Gada Francis Reddy, Jaya Reddy and Gopu Swapna Mary. Mass offered by
Gada Vijayananda Reddy family. Holy Mass for all the priests for their anointing to fulfill it. Special blessings upon them and use them for God's mercy and God's mighty glory, proclaiming the good news with their own word, with their words, deeds. Mass offered by Divine Mercy Jesus by T. Shoreddy and O. Vanita family. Holy Mass for good health and speedy recovery of Potla Suvarna Mary from Parkinson's disease and for God's blessings, a gift of children to Amal Richards. Mass offered by Dubbaraju and family members. Thanksgiving Mass. Family protection, God's blessings upon Jeevan and Saumika in their spiritual growth, studies and peace in the family. Mass offered by Anton Reddy and family. Thanksgiving Mass to God for good health and protection and for good crops. Mass offered by Chinnap Reddy and Nirmala. Thanksgiving Mass to God for good health and family protection and for spiritual growth and for good studies of Ashini and Arun. Mass offered by Bala Reddy and Prasanna. Thanksgiving Mass for good health of K.V. Rama Rao, K. Vijaya and family members and for the departed soul of Ramesh to rest in peace. Thanksgiving Mass and for good health of Maria Das. Mass offered by Jyoti and family. Thanksgiving Mass and for good health of Ursula. Mass offered by Ursula and Simon Reddy. Thanksgiving Mass and for good health of Divya. Mass offered by Clements and family. Holy Mass for good health and wealth. Mass offered by Usha and family. Holy Mass for God's blessings upon Suresh, Sunita and Jayamma. Mass offered by Jayamma. Thanksgiving Mass and for family protection. Mass offered by Sabita and family. Thanksgiving Mass and for salvation of all family members. Mass offered by Sailaja. Thanksgiving Mass for good health of Soumya and Shoreddy. Mass offered by Sujata. Holy Mass for good higher studies, bright future of K. Joseph, Tambi Babu and for government job to Swarupa. Mass offered by parents. Holy Mass for good marriage proposals to Swati and for blessings, good health to family members. Mass offered by family. Thanksgiving Mass and for God's blessings upon all family members. Mass offered by Maria Rani and family. Holy Mass for Joseph, Tambi Babu, Swarupa, Tejasvi to get government job in 2023. Mass offered by family members. Holy Mass for the departed soul of Amulanaidu Annamma. Mass offered by Amulanaidu family. Holy Mass for the departed soul of and death anniversary of Yennam Shourraju. Mass offered by Yennam Varalakshmi. వీటితో పాటు మన వ్యక్తిగత అవసరాల కోసం ప్రార్థించుకుందాం. దేవుడు మనందరినీ కూడా ఆశీర్వదించాలని, మరి ముఖ్యంగా మనకు తోడుగా ఉండాలని ఆ దేవాతి దేవుణ్ణి
మన కుటుంబ సభ్యుల కోసం, మన శ్రేయోభిలాషుల కోసం ఈ దివ్య బలి పూజలో ప్రత్యేకంగా ప్రార్థించుకుందాం. పితా పుత్ర పవిత్రాత్మనామమున ఆమేన్. మన ప్రభు అయిన యేసుక్రీస్తు కృప, సర్వేశ్వరుని ప్రేమ, పవిత్రాత్మ సహవాసం మీ అందరితోనుందురు కాక. మీ ఆత్మతోను ఉండునుగాక. క్రీస్తునందు ప్రియా సహోదరి సహోదరులారా, ఈరోజు మనమందరము కూడా ఒక గొప్ప పండుగను జరుపుకుంటూ ఉన్నాము. ఈరోజు మనమందరము కూడా దివ్య కారుణ్య మహోత్సవాన్ని మనమందరం కూడా జరుపుకుంటున్నాము. ప్రియ దేవుని బిడ్డలారా, ఈ దివ్య కారుణ్య మహోత్సవంలో ప్రభువు మనందరికీ కూడా ప్రేమను, క్షమాపణను, శాంతిని మనందరికీ కూడా ఒసుగుతున్నాడు. ప్రియ దేవుని బిడ్డలారా, ఆ దివ్య కారుణ్య పండుగ రోజు ఆ ప్రభువైన దివ్య కారుణ్యాన్ని మనపై ఉంచాలని, మనపై ఎల్లప్పుడూ కూడా పెంపొందించాలని ఆయన ఇష్టపడుతున్నాడు. ప్రియ దేవుని బిడ్డలారా, ఆ ప్రభు యొక్క ప్రేమను, ఆ ప్రభు యొక్క క్షమాపణను, ఆ ప్రభు యొక్క శాంతిని మనందరము కూడా స్వీకరించడానికి సిద్ధపడుతున్నామా లేదా ఒకసారి మనల్ని మనము మననం చేసుకుందాము. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, యేసు ప్రభువు మరణించిన తర్వాత తన శిష్యులందరూ కూడా భయ ఆందోళనలతో నిస్పృహలతో బాధలతో కన్నీళ్లతో ఒక గదిలో బందీలైపోయారు. ఈ కన్నీళ్ళు బాధలు అనేవి బందీలను చేస్తాయని దానికి నిదర్శనంగా మనకు సూచిస్తుంది. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, కానీ వాళ్ళ కన్నీళ్లను బాధలను పోగొట్టడానికి ప్రభువు పదే పదే వారికి ప్రత్యక్షాన్ని, దర్శనాన్ని ఇస్తూ ఉన్నాడు. కానీ శిష్యులు ఆయన్ని గ్రహించలేకపోయారు. ఆయన నుంచి దూరంగా పోయి పాత జీవితాన్ని ప్రారంభించాలని వాళ్ళందరూ కూడా అనుకున్నారు. వారిలో శాంతి లేదు, సమాధానము లేదు. ప్రభు చనిపోయాడు కదా, ఇంకా మా జీవితాలు ముందుకు పోవు, మేము ఇంకా మమ్మల్ని ముందుకు తీసుకువెళ్ళడానికి ఎవ్వరు కూడా లేరు అని నిరాశతో, నిస్పృహలతో, బాధలతో, కన్నీళ్లతో వాళ్ళందరూ కూడా ఉన్నారు. ప్రియ క్రైస్తవ బిడ్డలారా, కానీ ప్రభు ఎప్పుడైతే ఆ గదిలోకి వచ్చి మీకు శాంతి కలుగునుగాక అని చెప్పారో, వాళ్ళందరూ కూడా ఆత్మవిశ్వాసాన్ని, వాళ్ళందరిలో కూడా ఆత్మవిశ్వాసము పెంపొందింపబడింది. అవును ప్రియ దేవుని బిడ్డలారా, ఈ శాంతి సమాధానం అనేది ఈ ప్రపంచంలో ఏ ఒక్కరు కూడా ఇవ్వరు. ఆ ప్రభువు మాత్రమే మనందరికీ కూడా ఆ శాంతిని, సమాధానాన్ని దయచేస్తాడు. వేరే ఎవ్వరు కూడా మనకు ఇవ్వరు. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, ఇక్కడ ప్రభు ఎందుకు పదే పదే దర్శనమిచ్చాడంటే వారిలో తప్పులను కనుక్కోవడానికి కోసం కాదు. పేతురు బొంకాడు కదా, ఆయన్ని వదిలిపెట్టాలని అనుకోలేదు. అవిశ్వాసి అయిన తోమాస్ గారు ఉన్నారు, ఆయన్ని ఆయన పైన విసుక్కోలేదు అవిశ్వాసిగా ఉంటే. ఏం చేశాడు ఆయన? తన ప్రేమను, క్షమాపణను, తన శాంతి సమాధానాలను ఆ శిష్యులందరికీ కూడా దయచేశాడు. ప్రియా క్రైస్తవ సహోదరులారా,
శిష్యుల్లాగా మనం కూడా చాలామంది ఈ బాధలకు కన్నీళ్లకు పాపాలకు గురి అయి దానిలో బందీలైపోయాము. దీనిలో బందీలైపోయినాం కాబట్టి దేవునికి దూరమైపోయాము. ప్రియ దేవుని బిడ్డలారా, అందుకే ఆ దివ్య కారుణ్య ప్రభువు మనందరి దగ్గరకు వచ్చి, ఇదిగో నా ప్రేమను, నా క్షమాపణను, మా శాంతి సమాధానాలను నీకు ఇస్తున్నాను, పైకి లేచిరా, నీ పాపం నుండి నువ్వు పైకి లేచిరా అని ప్రభువు క్రైస్తవ బిడ్డలైన మనందరినీ కూడా ఈరోజు ప్రత్యేకంగా పిలుస్తున్నాడు. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, ఎందుకు ఈ విధంగా పిలుస్తున్నాడంటే, ఒకవేళ కన్నీళ్లతో బాధతో మనమందరం కూడా కృంగిపోయి నిరాశ నిస్పృహలతో ఉంటే మన గమ్యాన్ని చేరుకోవడానికి మనము ముందుకు పోలేమని ప్రభు పదే పదే శిష్యులకు దర్శనమిచ్చినట్లు మనకు కూడా ప్రతి ఒక్క వాక్యం ద్వారా తెలియపరుస్తున్నాడు. ప్రియ దేవుని బిడ్డలారా, అవును ప్రియ దేవుని బిడ్డలారా, మన గమ్యాన్ని చేరుకోవడానికి, ఆయన ప్రేమను పొందుకోవడానికి, ఆయన క్షమాపణను పొందుకోవడానికి, ఆయన శాంతి సమాధానాలను మనమందరం కూడా స్వీకరించడానికి ఈరోజు ఈ దినము ఇప్పుడే అందరూ కూడా లేచి నిలబడి ఆ ప్రభువు దగ్గరకు వెళ్దాం. ఆ ప్రభు యొక్క ప్రేమను, క్షమాపణను, శాంతి సమాధానాలను పొందడానికి అర్హులుగా క్రైస్తవ బిడ్డలుగా తయారవుదాం. కనుక రండి ప్రియ దేవుని బిడ్డలారా, ఈ దివ్య కారుణ్య మహోత్సవం రోజు ఆ ప్రభు ఇచ్చే ప్రేమను, క్షమాపణను, శాంతి సమాధానాలను మనందరూ కూడా స్వీకరిస్తూ మన తప్పిదాలను ఒప్పుకొని ఈ దివ్య బలి పూజలో భక్తి శ్రద్ధలతో పాల్గొందాం. సర్వశక్తులను సర్వేశ్వరుని చెంతను సహోదరి సహోదరులారా, మీ చెంతను నా పాపములను ఒప్పుకొనుచున్నాను. ఏలైనా తలంపు చేతను, వాక్కు చేతను, క్రియల చేతను, అశ్రద్ధ చేతను బహుపాపములు చేసి తిని, ఇది నా తప్పు, ఇది నా తప్పు, ఇది నా గొప్ప తప్పు. అందుచేత నిత్య కన్యక అయిన పరిశుద్ధ మరియమాతను, సకల దూతలను, పునీతులను, సహోదరి సహోదరులారా, మిమ్మును నా కొరకు మన ప్రభు అయిన సర్వేశ్వరుని ప్రార్థింపవలెనని బ్రతిమలాడుకొనుచున్నాను. సర్వశక్తులను సర్వేశ్వరుడు మనకు దయచూపి మన పాపములను మన్నించి మనల నిత్య జీవం చేర్చునుగాక. ఆమేన్. ప్రభువా దయచూపుము, ప్రభువా దయచూపుము, క్రీస్తువా దయచూపుము, క్రీస్తువా దయచూపుము, ప్రభువా దయచూపుము, ప్రభువా దయచూపుము. మహోన్నతమున సర్వేశ్వరునికి మహిమా స్తుతి స్తోత్రము, భూమి అందు మనుజులకు ఆనందము, శాంతి సమాధానము. మహోన్నతమున సర్వేశ్వరునికి మహిమా స్తుతి స్తోత్రము, భూమి అందు మనుజులకు ఆనందము, శాంతి సమాధానము. ఏలిన వారైన సర్వేశ్వరా పరలోకమా ప్రభువా, సర్వాధిపతి అయిన సర్వేశ్వరా భువినీలు మా పాలక, మేము పొగడేదం, మేము స్తుతించేదం మహిమా స్తుతి స్తోత్రము, మేము పొగడేదం, మేము స్తుతించేదం
మహిమా స్తుతి స్తోత్రము జనితైకసుతుడా మా క్రీస్తువా మా పాప పరిహారక సర్వేశ్వరుని ఓ గొర్రె పిల్ల మా మీద దయ చూపవా పితదేవసుతుడా శ్రీ యేసువా మహిమా స్తుతి స్తోత్రము పితదేవసుతుడా శ్రీ యేసువా మహిమా స్తుతి స్తోత్రము పితకుడి ప్రక్కన ఆసీనుడా పరిశుద్ధ శ్రీ యేసువా మా కనులు తెరచి రక్షించుమా మమ్మిప్పుడు దీవించుమా పరిశుద్ధులు మీరు పరిపూర్ణులు మహిమా స్తుతి స్తోత్రము పరిశుద్ధులు మీరు పరిపూర్ణులు మహిమా స్తుతి స్తోత్రము పితమహిమలో పరిశుద్ధాత్మతో వసించు మా క్రీస్తువా మీరొక్కరే మా ఏలినవారు మీరే మహోన్నతులు అర్పింతుము ఈ స్తుతిగానము మహిమా స్తుతి స్తోత్రము అర్పింతుము ఈ స్తుతిగానము మహిమా స్తుతి స్తోత్రము ఆమేన్ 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 ప్రార్థించుదము నిరంతరము దయకు నిలమయన ఓ సర్వేశ్వర ఈ వార్షిక పాస్కా మహోత్సవముల ద్వారా నీ దివ్య కారుణ్యమును నీ పవిత్ర ప్రజలకు నీవు రూపొందించుకొని నా వారి యందు జీవనావరమును నూతనీకరించి నీ కృపను వారి యందు అధికము చేయుము. నీ ఎన్నిక ప్రజలు జ్ఞాన స్నానం ద్వారా పొందిన ఆత్మస్తుతిని పవిత్రాత్మ ద్వారా స్వీకరించిన నూతన జన్మమును క్రీస్తు రక్తముల ద్వారా పొందిన రక్షణను పూర్తిగా గుర్తింపగలుగుమగాక నీతోను పవిత్రాత్మతో కలిసి యుగములు జీవించు పాలించు మా ప్రభువును మీ కుమారుడు యేసు క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. మొదటి పఠనము అపోస్తుల కార్యములు 2వ అధ్యాయము వచనములు 42-47 వరకు. వీరు అపోస్తుల బోధయందును వారి సహవాసమందును రొట్టె విరుచుటయందును ప్రార్థించుటయందును ఎడతైగక ఉండిరి. అపోస్తుల ద్వారా అనేక అద్భుత కార్యములు జరుగుచుండెను. ప్రతి వ్యక్తికి భయము కలిగెను. విశ్వసించిన వారందరూ కలిసి సమిష్టిగా జీవించుచు తమకు కలిగిన దానిలో అందరూ పాలు పంచుకొనుచుండిరి. మరియు వారు తమ స్థిర చరాస్తులను అమ్మి అందరుకును వారి వారి అక్కరను బట్టి పంచిపెట్టిరి. వారు ప్రతిదినము కూటముగా దేవాలయంలో కలుసుకొనుచు తమ ఇండ్లలో అందరూ కలిసి రొట్టెను విరుచుచు సంతోషము వినయము గల హృదయముతో భుజించుచు దేవుని స్తుతించుచు ప్రజలకందరకును ప్రీతి పాత్రులయ్యిరి. మరియు రక్షణ పొందుచున్న వారిని ప్రభు ప్రతిదినము వారి సంఘంలో చేర్చుచుండెను. ఇది ప్రభువాకు. సర్వేష్ణికి వందనములు.
నాకులేమీ కలుగదు పచ్చిక బయలల్లో విశ్రమింపచేయును యావే నా కాపరి బయలలో విశ్రమింపచేయును యావే నా కాపరి. రెండవ పట్టణము పేతురు రాసిన మొదటి లేఖ 1వ అధ్యాయము 3 నుండి 9 వచనములు. మన ప్రభువగు యేసుక్రీస్తు తండ్రి అయిన దేవుడు స్తుతింపబడునుగాక. మృతులలో నుండి యేసుక్రీస్తును ఆయన పునరుత్థాన మొనరించి దాని మూలమున మనకు నూతన జీవితమును ప్రసాదించెను. విశిష్టమగు ఆయన కనికరమే దీనికి కారణము. ఇది మనలను సజీవమగు నిరీక్షణతో నింపును. దేవుడు తన ప్రజల కొరకై ఏర్పరిచిన దీవెనలు మహత్తరమైనవి. కనుకనే వానిని పొందుటకు మనము ఎదురు చూచెదము. ఆయన వానిని మీ కొరకై పరలోకమున భద్రపరిచెను. అట అవి క్షీణింపవు, చెడవు, క్షయింపవు. మీరు యుగాంతమున ప్రకటింపబడి రక్షణకై దైవశక్తిచే విశ్వాసము ద్వారా కాపాడబడుచున్నారు. కనుక అవి మీ కొరకే. మీరు ఎదుర్కొనవలసిన పలు విధములగు పరీక్షల వలన తాత్కాలికముగా మీకు బాధ కలిగినను దీనిని గూర్చి సంతోషింపుడు. అవి మీ విశ్వాసము యథార్థమైనదని నిరూపించును. నాశనమగు బంగారము కూడా అగ్నిచే పరీక్షింపబడును కదా. అట్లే సువర్ణము కంటే ఎంతో విలువైన మీ విశ్వాసము కూడా పరీక్షింపబడవలయును. అప్పుడే అది చెడకుండును. దాని వలన యేసుక్రీస్తు ప్రత్యక్షమైన దినమున మీకు కీర్తి ప్రతిష్ఠలను మహిమయు కలుగును. మీరు ఆయనను చూడకపోయినను ఆయనను ప్రేమించుచున్నారు. ఇప్పుడు ఆయనను కన్నులారా చూడకే విశ్వసించుచున్నారు. వర్ణనాతీతమగు మహానందమును మీరు అనుభవించుచున్నారు. ఏలన మీ విశ్వాసమునకు ఫలితముగా మీ ఆత్మరక్షణను మీరు పొందుచున్నారు. ఇది ప్రభువాక్కు. సర్వేశ్వరునికి వందనములు. ప్రభు సన్నిధిలో ఆనందమే ఉల్లాసమే అనుదినం, ప్రభు ప్రేమలో నిస్వార్థమే వాత్సల్యమే నిరంతరం. ప్రభు సన్నిధిలో ఆనందమే ఉల్లాసమే అనుదినం, ప్రభు ప్రేమలో నిస్వార్థమే వాత్సల్యమే నిరంతరం. ఆకాశము కంటే ఎత్తైనది మన ప్రభు యేసుని కృపా సన్నిధి. ఆకాశము కంటే ఎత్తైనది మన ప్రభు యేసుని కృపా సన్నిధి. ఆ సన్నిధే మనకు జీవమిచ్చును, గమ్యమునకు చేర్చి జయమునిచ్చును. ఆ సన్నిధే మనకు జీవమిచ్చును, గమ్యమునకు చేర్చి జయమునిచ్చును.
హల్లెలూయా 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 ఆమేన్ హల్లెలూయా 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 ఆమేన్ హల్లెలూయా ప్రభు సన్నిధిలో ఆనందమే ఉల్లాసమే ప్రతిదినం ప్రభు ప్రేమలో వాత్సల్యమే నిస్వార్థమే నిరంతరం హల్లెలూయా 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 ఆమేన్ హల్లెలూయా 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 ఆమేన్ హల్లెలూయా ప్రభువు మీతో నుందురుగాక మీ ఆత్మతోను ఉండునుగాక పునీత యోహాను గారు రాసిన సువిశేషంలోని భాగము ప్రభువా మీకు మహిమ కలుగునుగాక పునీత యోహాను సువార్త 20వ అధ్యాయము పవిత్ర వచనాలు 19 నుండి 31 వరకు. అది ఆదివారము సాయం సమయము. యూదుల భయముచే శిష్యులు ఒక చోట తలుపులు మూసుకొని ఉండిరి. యేసు వచ్చి వారి మధ్య నిలబడి మీకు శాంతి కలుగునుగాక అనెను. ఆ మాటలు చెప్పిన పిదప ఆయన వారికి తన చేతులను ప్రక్కను చూపగా ప్రభువును చూచి వారు ఆనందించిరి. యేసు మరలా వారితో మీకు శాంతి కలుగునుగాక, నా తండ్రి నన్ను పంపినట్లు నేను మిమ్ము పంపుచున్నాను అని పలికెను. అట్లు పలికి ఆయన వారి మీద శ్వాస ఊది పవిత్రాత్మను పొందుడు. ఎవరి పాపములనైనను మీరు క్షమించిన ఎడల అవి క్షమింపబడును. మీరు ఎవరి పాపములనైనను క్షమింపని ఎడల అవి క్షమింపబడవు అని చెప్పెను. యేసు వచ్చినప్పుడు 12 ఒకడు దిదీము అనబడు తోమా శిష్యులతో లేకుండెను. తక్కిన శిష్యులు అతనితో, మేము ప్రభువును చూచితిమి అని చెప్పిరి. అందుకు అతడు, నేను ఆయన చేతులలోని చీలల గుర్తులను చూచి అందు నా వ్రేలు పెట్టి ఆయన ప్రక్కలో నా చెయ్యి ఉంచిననే తప్ప అవిశ్వసింపను అనెను. 8 దినముల పిమ్మట ఆయన శిష్యులు మరలా ఇంటి లోపల ఉండిరి. తోమా సహితము వారితో ఉండెను. మూసిన తలుపులు మూసి ఉండునట్లుగానే యేసు వచ్చి వారి మధ్య నిలుచుండి మీకు శాంతి కలుగునుగాక అనెను. అప్పుడు యేసు తోమాతో, నీ వ్రేలు ఇక్కడ ఉంచుము, నా చేతులు చూడుము, నీ చెయ్యి చాచి నా ప్రక్కలో ఉంచుము, అవిశ్వాసివి కాక అవిశ్వాసివై ఉండుము అని చెప్పెను. అప్పుడు తోమా, నా ప్రభు నా దేవా అని పలికెను. నీవు విశ్వసించినది నన్ను చూచుట వలన కదా, చూడకయే నన్ను విశ్వసించువారు ధన్యులు అని యేసు ప్రభువు పలికెను. యేసు మరెన్నియో అద్భుతల చిహ్నములను శిష్యుల ఎదుట చేసెను. అవన్నీ ఈ గ్రంథమున రాయబడలేదు. యేసు దేవుని కుమారుడైన క్రీస్తు అని అవిశ్వసించుటకును ఈ విశ్వాసము ద్వారా ఆయన నామమున మీరు జీవము పొందుటకు ఇవి
రాయబడినవి. ఇది క్రీస్తు సువిశేషము. క్రీస్తువా మీకు స్తుతి కలుగునుగాక. క్రీస్తునందు ప్రియా సహోదరి సహోదరులారా, మీ అందరికీ కూడా దివ్య కారుణ్య మహోత్సవ పండుగ శుభాకాంక్షలు. దేవుడు మిమ్మల్ందరినీ కూడా ఆ దివ్య కారుణ్య ప్రభువు మిమ్మల్ందరినీ కూడా ఆశీర్వదించాలని, మీ అందరికీ తోడు ఉండాలని ప్రత్యేకంగా ప్రార్థించుకుంటున్నాను. కనుక మనమందరం కూడా ఈ దేవుని వాక్యాన్ని వినే ముందు ఆ దేవాత దేవుణ్ణి స్తుతించుకుందాం, ఆరాధించుకుందాం. మహోన్నతుడవైన ఓ ప్రభువ, మీకే వందనాలు స్తుతులు ఆరాధనలు ప్రభ. కరుణామయుడా, మమ్మల్ందరినీ కూడా కరుణించి ఈ దివ్య కారుణ్య మహోత్సవంలో గొప్పగా మేము పాల్గొనే విధంగా ఈ వాక్యాన్ని బోధించి నన్ను, వాక్యం వినబోయే ప్రతి ఒక్క బిడ్డను ఆశీర్వదించమని ప్రత్యేకంగా ప్రార్థిస్తున్నాం తండ్రి. ప్రభుయా, మీ యొక్క కరుణ, మీ యొక్క ప్రేమ, మీ యొక్క మన్నింపు ఎల్లప్పుడూ ఈ మీ కుటుంబ సభ్యులందరిపైన ఉండాలని ప్రత్యేకంగా ప్రార్థిస్తున్నాం. ఈ మనవులన్నీ మాకు దయచేయమని మా నాథుడైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. క్రీస్తునందు ప్రియా సహోదరి సహోదరులారా, పోయిన వారంలో మనమందరం కూడా పవిత్ర వారంలో, అటుపోయిన వారంలో మనమందరం కూడా పవిత్ర వారంలో ఉండి ప్రభు యొక్క శ్రమలు, ప్రభు యొక్క మరణము, ప్రభు యొక్క పునరుద్ధానం అంతా కూడా మనము ధ్యానించుకొని ఆ ప్రభువు నుంచి, ఆ పునరుద్ధాన దేవుని నుంచి ఆశీర్వాదాలని మనమందరం కూడా పొందాం. అయితే ఈ రెండవ పాస్కా ఆదివారంలో మరీ ముఖ్యంగా దివ్య కారుణ్య ఆశీర్వాదం మనమందరం కూడా పొందడానికి ఆ ప్రభువు ప్రత్యేకంగా ఈ దివ్య కారుణ్య మహోత్సవాన్ని జరుపుకునే విధంగా మనందరికీ కూడా దయచేస్తున్నాడు ప్రియ క్రైస్తవ సహోదరి సహోదరులారా. ఈ దివ్య కారుణ్య మహోత్సవము మన మదిలో ఉంచుకొని ఆ దేవాతి దేవుని యొక్క అనుగ్రహము, దీవెను మనం ఎల్లప్పుడూ కూడా పొందాలని శ్రీసభ మనందరినీ కూడా కోరుతుంది ప్రియా దేవుని బిడ్డలారా. అయితే ఈ దివ్య కారుణ్య మహోత్సవం రోజు మనం ముఖ్యంగా మూడు విషయాల గురించి ధ్యానించుకోబోతున్నాం. ఏంటి ఆ మూడు విషయాలంటే, మొట్టమొదటిగా మనమందరం కూడా దేవుని కరుణను ఇతరులకు చూపించే విధంగా మనమందరం కూడా పిలువబడ్డాం, ఒకటి. రెండోది, దివ్య కారుణ్య దూతగా మనమందరం కూడా మెలగాలి. ఇక మూడోది, క్షమాపణ లేకుంటే క్రైస్తవ సమాజము లేదు. ఈ మూడు విషయాలు మన జీవితంలో ఎల్లప్పుడూ కూడా గుర్తుంచుకోవాలి ప్రియ క్రైస్తవ సహోదరి సహోదరులారా. మొట్టమొదటి విషయం, మనమందరము కూడా దేవుని కరుణను చూపించడానికి సిద్ధంగా ఉన్నామా లేదా? మనమందరం కూడా ఈ దేవుని యొక్క, ఆ ప్రభు యొక్క కరుణను చూపించడానికి ప్రతి ఒక్క క్రైస్తవ బిడ్డలమైన మనమందరం కూడా పిలువబడ్డాం. శిష్యులందరూ కూడా నిస్సహాయత స్థితిలో ఉంటే, నిరాశతో నిస్పృహలతో ఉంటే, వారందరి దగ్గరకు వెళ్ళి ప్రభువు దర్శనాన్నిచ్చి ఈ విధంగా వారిపైన శ్వాసను ఊది వారందరికీ కూడా శక్తిని, బలాన్ని, అధికారాన్ని ఇస్తున్నాడు ప్రియ క్రైస్తవ సహోదరి సహోదరులారా. ఆ శక్తిని, అధికారాన్ని ఇవ్వడమే కాకుండా ప్రభువు ఏ విధంగా పాపుల పైన కరుణ చూపించాడో
అదే విధంగా శిష్యులు కూడా పాపాల మన్నింపును, పాపాలు మన్నించే విధంగా అలాంటి శక్తిని శిష్యులందరికీ కూడా దయచేశాడు. అలాంటి వరాన్ని శిష్యులందరికీ కూడా ఇచ్చాడు. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, ఇక్కడ అధికారము మరియు బలము, అధికారము మరియు శక్తి అనేది ప్రాముఖ్యమైన విషయాలు కాదు. ఏంటి ప్రాముఖ్యమైన విషయాలంటే, దేవుని యొక్క ప్రేమ, దేవుని యొక్క కరుణ, దేవుని యొక్క మన్నింపు అనేవి ప్రాముఖ్యమైన విషయాలు. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, దేవుని యొక్క ప్రేమ, కరుణ, మన్నింపు, మరి ముఖ్యంగా ఈ దివ్య కారుణ్య మహోత్సవం రోజు ఈ మూడు ఆయన మన యందు చూపిస్తున్నాడు. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, అపోస్తల కార్యములు 4:32 నుండి 35 వరకు మనం చూస్తున్నట్లయితే, అక్కడ ప్రజలందరూ కూడా ఏ విధంగా ఉన్నారంట, వారందరూ కూడా ఉమ్మడి కుటుంబంగా ఉన్నారంట. ఉమ్మడి కుటుంబంగా ఉండి వారి దాంట్లో ఏమేమి వాళ్ళు సంపాదిస్తారో, ఎవరైనా బీదలు కనపడితే, ఎవరైనా చాలా దీన స్థితిలో ఉంటే, హీన స్థితిలో ఉంటే, వారికి సహాయం చేయడానికి ముందుకు వస్తారంట. ప్రియ క్రైస్తవ సహోదరి సోదరులారా, ఒకసారి చదువుకుందామా. అపోస్తుల కార్యములు 4:32 ఒకసారి మనమందరం కూడా చదువుకుందాం. విశ్వాసుల సంఘము ఒకే మనస్సుతోను ఒకే హృదయముతోను జీవించుచుండెను. వారికి ఏవేవి ఆస్తిపాస్తులు చెంది ఉన్నాయో, ఇది నా సొంతము అది నా సొంతం అని ఎప్పుడు కూడా చెప్పుకొనలేదంట. ప్రైజ్ ది లార్డ్. వాళ్ళు ఏవేవి పొందుతారో అవన్నీ కూడా మంచి గుణంతో, కరుణతో, కనికరాన్ని చూపించి వాళ్ళ ప్రేమను ఆ కానుకగా దీనంగా హీనంగా ఉన్న వారితో పంచుకుంటారంట. ప్రియ క్రైస్తవ సహోదరి సోదరులారా, వాళ్ళందరూ ఏ విధంగా ఉన్నారు, ఆ క్రైస్తవ సంఘము ఒకే మనసుతో ఒకే హృదయంతో ఉన్నారంట. తర్వాత వచ్చిన ఒకసారి చూద్దాం. అపోస్తుల కార్యములు 4:33 ప్రభువైన యేసు పునరుత్థానాన్ని గూర్చి అపోస్తులు మహాశక్తితో సాక్ష్యమిచ్చారు. అంటే ఎందుకు వాళ్ళు ఆ విధంగా సాక్ష్యం ఇచ్చారు, ఎందుకంటే వారందరూ కూడా ఒకే మనసుతో ఒకే హృదయంతో ఉన్నారు కాబట్టి. వాళ్ళు ఏమి చెప్పినా కానీ అవన్నీ కూడా వాళ్ళు కరుణతో, ప్రేమతో తీసుకుంటున్నారు. అందుకే వాళ్ళు ఆ ప్రభు యొక్క పునరుత్థానాన్ని గొప్పగా బోధించగలిగారు. ప్రియ క్రైస్త బిడ్డలారా, అపోస్తల కార్యం 4:34 ఒకసారి చదువుకుందాం. ఆ సంఘములో ఏ ఒక్కనికి కూడా కొరత లేదు. అసలు వాళ్ళ జీవితంలో కొరత అనేది వాళ్ళు అనుభవించలేదు. తర్వాత ఏలైనా పొలము గలవారు ఇండ్లు గలవారు వానిని అమ్మి వచ్చిన డబ్బును పైకమును అపోస్తుల యొద్దకు తీసుకుని వెళ్ళి సమర్పించేవారు. ఎంత దయాగుణము, ఎంత కరుణ హృదయం వాళ్ళది. ఇదిగో మా దగ్గర ఉన్న దాంతో మేము పంచుకుంటాము. ఆ కరుణను ఇతరులతో, దీన స్థితిలో ఉన్నవారిని, హీన స్థితిలో ఉన్నవారితో పంచుకుంటాము అని వాళ్ళ కరుణ హృదయాన్ని వాళ్ళందరికీ కూడా అపోస్తుల దగ్గరకు తీసుకుని వెళ్ళి పంచుతున్నారు. ప్రియ దేవుని బిడ్డలారా, అలాంటి హృదయాన్ని, అలాంటి కరుణ గల హృదయాన్ని మనమందరం కూడా కలిగి ఉన్నామా లేదా ఒకసారి మనల్ని మనము ప్రశ్నించుకుందాం.
అపోస్తల కార్యములు 4:35 ఏం చెప్తుందో ఒకసారి చదువుకుందామా. ఆ పైకము వారి వారి అవసరములకు తగినట్లుగా పంచిపెట్టబడుచుండెను. అందరికి కూడా వారి వారి పైకము, అందరికి ఎవరెవరైతే అవసరతలో ఉన్నారో, ఎవరెవరికి కావాలో అలాంటి వారికి సమానంగా పంచారంట. ప్రియ క్రైస్తవ సహోదరి సోదరులారా, ఎంత గొప్ప క్రైస్తవ కుటుంబము, క్రైస్తవ సంఘము అప్పటిది. అలాంటి సంఘంతో మనమందరం కూడా ఉదాహరణ జీవితాన్ని జీవించడానికి వాళ్ళ నుంచి చాలా మనము నేర్చుకోవాలి. ప్రియ దేవుని బిడ్డలారా, నేటి ప్రపంచంలో మనం చూసినట్లయితే దేవుని యొక్క కరుణ నిజంగా మానవులమైన మనమందరం కూడా అనుభవిస్తున్నామా? ఆ ప్రభు యొక్క కరుణ మనమందరం కూడా పొందలేక దూరంగా పోతున్నాం, కనుమరుగైపోతుంది. అందుకే సిస్టర్ ఫౌస్టినా గారు, ఆమెకు దేవుని యొక్క దర్శనాలు పొందిందంట. ఆ ప్రభు యొక్క కరుణ దర్శనంగా ఆమె పొందిందంట. ప్రియ దేవుని బిడ్డలారా, ఆ ప్రభు యొక్క దర్శనాన్ని పొంది ఆ ప్రభు ఏం చెప్పాడో ఆమె తన సొంత మాటల ద్వారా ఈ విధంగా తెలియపరిచింది. ఏమని ప్రభువు చెప్పాడంటే, మానవ జాతి ఒకవేళ నమ్మకంతో నా కరుణను ఆశ్రయించకపోతే ఖచ్చితంగా వాళ్ళకు శాంతి కలగదు అని ఆమెకు స్వయంగా దేవుడు దర్శనమిచ్చి ఆమె ఈ విధంగా తెలియపరిచింది. ప్రియ క్రైస్తవుడలారా, దేవుని యొక్క దర్శనం పొందిందంటే, ఆ ప్రభు యొక్క కరుణను ఆమె పొందిందంటే ఎంత పవిత్ర జీవితాన్ని ఆమె జీవించి ఉంటుంది. ఒక్కసారి మనల్ని మనము మననం చేసుకుందాం, నిజంగా ఆమెలాగా పవిత్ర జీవితాన్ని జీవిస్తున్నామా? మనమందరం కూడా దివ్య కారుణ్య పటాన్ని చూస్తున్నాం. ఆ దివ్య కారుణ్య పటంలో కింద జీసస్ ఐ ట్రస్ట్ ఇన్ యూ, ప్రభువా నేను నిన్ను నమ్ముచున్నాను అని ఆ వాక్యంలో రాయబడి ఉంది. ప్రియ దేవుని బిడ్డలారా, అదేవిధంగా యేసు ప్రభు యొక్క తిరుహృదయం నుంచి కొన్ని కిరణాలు కిందకు పడుతూ ఉన్నాయి. ఆ కిరణాలకు కొద్దిగా కొంత గట్టిగా అంతరార్థం ఉంది. ఏంటి ఆ అంతరార్థము? ఏ కిరణాలు ఉన్నాయి? ఎర్రపు కిరణాలు ఉన్నాయి, మరియు తెల్ల కిరణాలు ఉన్నాయి. మీరు బాగా గమనించినట్లయితే ఆ పటంలో, ఆ యేసు ప్రభు యొక్క దివ్య కారుణ్య పటంలో మనం చూసినట్లయితే ఎరుపు కిరణాలు మరియు తెలుపు కిరణాలు ఉన్నాయి. ఎరుపు కిరణాలకు ఏంటి అర్థము అంటే ఆ ప్రభు యొక్క రక్తానికి చిహ్నంగా ఉంది. ఆత్మలకు జీవం పోసే ఆ ప్రభు యొక్క రక్తమే అది, ఆ చిహ్నము. ప్రియ క్రైస్తవ సహోదరి సోదరులారా, ఒకటి. రెండోది వైట్, తెలుపు కిరణాలు. అవి శాంతి సమాధానాలకు, నీతిమంత జీవితానికి నిదర్శనము, చిహ్నము. అందుకే ఈ దివ్య కారుణ్య రూపాన్ని మనం చూసినప్పుడల్లా ఆ ప్రభు యొక్క ప్రేమ, ఆ ప్రభు యొక్క కరుణ, ఆ ప్రభు యొక్క మన్నింపును మనము గుర్తించాలి. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, మీ ఇండ్లలో ఈ గొప్ప దివ్య కారుణ్య పటము
ఉండడం చాలా మంచిది. ఎందుకంటే ఆ ప్రభు యొక్క కరుణ, ప్రేమ, మన్నింపు ఎల్లప్పుడూ మీ కుటుంబంలో ఉంటుంది. అదేవిధంగా ఆ ప్రేమను, ఆ కరుణను, ఆ మన్నింపును ఇతరులకు పంచడానికి మీరందరూ కూడా సిద్ధపడతారు. అందుకే ఈ దివ్య కారుణ్య పటం అనేది చాలా గొప్పది. మీ అందరి ఇండ్లలో ఉండడం చాలా మంచిది ప్రియ క్రైస్తవ సహోదరి సహోదరులారా. 2 జాన్ పౌల్ పాప్ గారు 1981 సంవత్సరంలో ఆయన ఒక విశ్వలేఖలో, రిచ్ ఇన్ మెర్సీ అనే విశ్వలేఖలో, క్రీస్తు ప్రభు యొక్క దివ్య కారుణ్యం గురించి ఈ విధంగా చెబుతున్నాడు. ఏమని అంటే, కరుణ, క్రీస్తు ప్రభు యొక్క కరుణ నరవతారం వెత్తింది. అది ఎప్పుడు కూడా తరగని కరుణ అని ఆయన పేర్కొన్నాడు ప్రియ క్రైస్త బిడ్డలారా. ఆ ప్రభు యొక్క దివ్య కారుణ్యాన్ని మన కారుణ్యంగా చేసుకోవాలా, క్రైస్తవుల కారుణ్యంగా చేసుకోవాలా, శ్రీసభ కారుణ్యంగా చేసుకోవాలా అని మనం ఆ విధంగా మారాలని జాన్ పాల్ పాప్ గారు మనందరికీ కూడా తెలియపరిచాడు ప్రియ దేవుని బిడ్డలారా. మనము దేవుని కరుణను ఏ విధంగా చూపించగలము అంటే, మనము దేవుని యొక్క కరుణను ముఖ్యంగా మనము పరిచయము చేసుకోవాలి. మనము పరిచయం చేసుకొని ఇతరులకు పరిచయం చేసి, ఇతరులకు ప్రకటించి ఆ దివ్య కారుణ్యం గురించి గొప్పగా చెప్పాలి ప్రియా దేవుని బిడ్డలారా. గొప్పగా చెప్పడమే కాకుండా ఆ దివ్య కారుణ్యాన్ని ఇతరుల యొక్క జీవితంలో అవతరింప చేసే విధంగా మనమందరం కూడా చేయాలి. వాళ్ళ జీవితాల్లో ఆ దివ్య కరుణను పుట్టించే విధంగా చేయాలి. పుట్టించడమే కాకుండా ఆ దివ్య కారుణ్య యొక్క కరుణను ఇతరుల కోసము ప్రార్థించాలి. ఎప్పుడైతే ఆ విధంగా మనం చేస్తామో, ఆ విధంగా చేయాలని శ్రీసభ మనందరికీ ఒక హక్కుగా, విధిగా, బాధ్యతగా మనందరికీ ఇచ్చిందని పునీత జాన్ పాల్ పాప్ గారు మనందరికీ కూడా, 2 జాన్ పాల్ పాప్ గారు మనందరికీ కూడా తెలియపరిచాడు ఆయన విశ్వలేఖలో. మన ప్రకటన, మన పరిచయము మరియు మనం ప్రార్థించడము ఆ దివ్య ప్రభు యొక్క కరుణ ఇతరులకు చూపించబడుతుంది. 2 విషయము, దివ్య కారుణ్య దూతగా మనం అందరం కూడా మెలగాలి. 2 జాన్ పౌల్ పాపు గారు ఆయన జగద్గురువుగా ఉన్నప్పుడు ఆయన పైన హత్యాచారము జరిగింది. అది 13వ తేదీ 1921 సంవత్సరంలో ఆయన దివ్య కారుణ్యం గురించి వివరిస్తూ ఉన్నారు. అయితే ఆయన పైన అత్యాచారం జరిగిన కొన్ని రోజుల తర్వాత, ఆయన కోలుకున్న తర్వాత ఆయన పైన ఎవరైతే అత్యాచారం చేశారో ఆయన దగ్గరకు, జైల్లోకి వెళ్ళాడు. జైల్లోకి వెళ్ళి ముఖాముఖిగా కూర్చొని తన దేహంలో కుచ్చుకొని పోయిన ఆ బుల్లెట్, ఆ గన్ను రెండు కూడా ఆప్యాయంగా ప్రేమతో ఆయన దగ్గర ఉంచి ప్రేమతో మాట్లాడాడు. కొన్ని గంటల తరబడి మాట్లాడారు. మాట్లాడిన తర్వాత ఆ వ్యక్తి ఈ విధంగా పాపు గారితో అన్నారంట, నేను నిన్ను నమ్ముచున్నాను అని. ఆ ఒక్క పదం మాట్లాడిన తర్వాత పాపు గారు వెనక్కి వచ్చేశారు.
వచ్చిన తర్వాత ఆయన ఈ విధంగా చెప్పారు. జాన్ పాల్ పాప్ గారు ఈ విధంగా చెప్పారు. ఏమని అంటే, నేను ఆయనతో చాలాసేపు చాలా గంటలు మాట్లాడాను. ఆయనతో మాట్లాడిన విధానం నా తోబుట్టుతో మాట్లాడినట్లు మాట్లాడాను. నా సొంత బంధువులతో మాట్లాడినట్లు నేను ఆయనతో మాట్లాడాను. ఆయన నన్ను నమ్మాడు, ఆయన నన్ను నమ్మాడు. అందుకే నేను నమ్మినా నమ్మకపోయినా ఆయన్ని నేను క్షమిస్తున్నాను. ఈ క్షమాపణ అనేది చాలా లోతైనది. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, మానవులందరికీ కూడా ఒక ఉదాహరణగా ఒక ప్రతీకగా నిలబడి ఉంది. ఎప్పుడైతే ఆయన నిర్ణయించుకున్నాడో, ఇదిగో నన్ను చంపడానికి, హత్య చేయడానికి తన మనసులో అనుకున్న వ్యక్తి దగ్గర నేను పోయి కలవాలని అనుకున్నాడో, అది కొన్ని వేల మాటల కంటే ఒక గొప్ప సందేశాన్ని మనందరికీ ఇస్తుంది. Praise the Lord. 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 Hallelujah. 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 ఎంత గొప్ప వ్యక్తిత్వం ఆయనలో ఉంది, ప్రీత జాన్ పౌల్ పాప్ గారిలో. అవును ప్రియ దేవుని బిడ్డలారా, మనం కూడా మన ఇండ్లలో, మనమున్న స్థలాలలో, మనం వెళ్ళొచ్చున్న ప్రదేశాలన్నింటిలో కూడా అలాంటి కరుణను, ప్రేమను ఇతరులపైన చూపించడానికి సిద్ధంగా ఉండాలి. మనలో చాలామంది, కొంతమంది డాక్టర్లు ఉండొచ్చు, కొంతమంది నర్సులు, కొంతమంది దేవుని వాక్యాన్ని బోధించే ప్రచారకులు, ఇంజనీర్లు, ఇలా ఎంతోమంది ఎన్నో విధాలుగా ఉంటారు. వాళ్ళు ఎప్పుడు కూడా దేవుని యొక్క ప్రేమను, కరుణను పంచడానికి సిద్ధంగా ఉండాలి. అప్పుడే నిజమైన దివ్య కారుణ్య దూతగా నీవు పరిగణించబడతావు. ప్రియ క్రైస్తవ సహోదరి సోదరులారా, చాలామంది సెల్ ఫోన్లో మాట్లాడుతూ ఉంటారు, గట్టిగా మాట్లాడుతున్నారు. మీరు సెల్ ఫోన్లో మాట్లాడినప్పుడు కూడా మీ ప్రేమ ఆ తండ్రి ప్రేమలాగా ఉండాలి. ఇతరులను ఆప్యాయంగా మాట్లాడే విధానము ప్రతి ఒక్కరూ నేర్చుకోవాలని, అప్పుడే నిజమైన దివ్య కారుణ్య దూతగా మనమందరం కూడా ఉంటాము అని ప్రభువు మనందరికీ కూడా తెలియపరుస్తున్నాడు. ప్రియ క్రైస్తవ సహోదరి సహోదరులారా, ఈరోజు నిజంగా మనము దివ్య కారుణ్య దూతగా మెలుగుతున్నామా, వెలుగుతున్నామా? ఒకసారి మనల్ని మనము ప్రశ్నించుకుందాం, మననం చేసుకుందాం. ప్రియ దేవుని బిడ్డలారా, ఇది రెండో విషయం. ఇక మూడో విషయం ఏమిటంటే, క్షమించే గుణము లేకుంటే క్రైస్తవ సమాజము లేదు. ఒకసారి మహాత్మా గాంధీ గారు తన ఆత్మ కథలో దక్షిణాఫ్రికాకు వెళ్ళినప్పుడు, ఆయన విద్యార్థిగా ఉన్నప్పుడు బైబిల్, మన బైబిల్ గ్రంథం అంతా కూడా చదివేశారు. అయితే అందులో ప్రభు యొక్క వ్యక్తిత్వం చాలా గొప్పది, యేసు ప్రభు యొక్క వ్యక్తిత్వము ఆయనకు చాలా ఇష్టమైంది. ఆయన అనుకున్నాడంట, ఈ కుల మత భేదాలు భారతదేశంలో ఉండకూడదంటే ఈ క్రైస్తవులే, ఈ క్రైస్తవుల మతమే ప్రతీక అని అనుకున్నాడంట. చివరికి ఆయన కూడా క్రైస్తవుడిగా మారాలని అనుకుని ముందుకు వచ్చాడు. అయితే క్రైస్తవుడిగా మారాలని ముందుకు వచ్చాడు, అక్కడ ఉన్న చర్చ్లోకి వెళ్ళి, ఆ గుడిలోకి వెళ్ళి నేను కూడా వారితో కలిసి ప్రార్థన చేద్దాము అని అనుకున్నాడు. అనుకున్న సమయంలో అక్కడ ఉన్న కొంతమంది తెల్ల వ్యక్తులు ఆయన్ని లోపలికి రానించలేదు. ఇదిగో మీకు సపరేట్గా ఒక స్థలం ఉంది, అక్కడికి వెళ్ళి మీరు ప్రార్థన చెయ్యాలి, నువ్వు లోపలికి రావద్దు అని చెప్పినప్పుడు ఆయన
ఎక్కడ పోయినా ఇలాంటి సమస్యలే ఉన్నాయని తిరిగి ఎప్పుడు కూడా చర్చిలోకి రాలేకపోయాడు. అవును ప్రియ క్రైస్తవ బిడ్డలారా, కొన్ని సందర్భాలలో కొన్ని చోట్ల ఇలాంటి విషయాలు జరుగుతూ ఉన్నాయి. డిస్క్రిమినేషన్ జరుగుతూ ఉంది ప్రియ క్రైస్తవ సహోదరి సహోదరులారా. క్రైస్తవత్వం అంటే ప్రేమ, సమానత్వం. ఆ ప్రేమను సమానత్వం పంచుకోకపోతే, ఆ కరుణను చూపించకపోతే మన క్రైస్తవ జీవితానికి అసలు ప్రాధాన్యత ఉండనే ఉండదు, అర్థం అనేది ఉండనే ఉండదు ప్రియ క్రైస్తవ సహోదరి సహోదరులారా. అందుకే ప్రభువు చాలా గొప్ప కరుణ కలిగేవారు ప్రియ దేవుని బిడ్డలారా. అందరినీ కూడా ఎలాంటి డిస్క్రిమినేషన్, వ్యతిరేకత చూపించుకోకుండా ప్రతి ఒక్కరిని ఆయన చేరదీశాడు. అందుకే ప్రభు ఉన్నారు, దయాత్త హృదయులు ధన్యులు, వారు దయను పొందెదరు. నిజంగా మనము ఆయన యొక్క ప్రేమను, కరుణను, దయను పొందడానికి సిద్ధంగా ఉన్నామా లేదా? అదే దయను, ప్రేమను, కరుణను ఇతరులకు పంచడానికి సిద్ధంగా ఉన్నామా లేదా? ఒకసారి మనల్ని మనము ప్రశ్నించుకుందాం ప్రియ దేవుని బిడ్డలారా. ఏ విధంగా ఆయన యొక్క ప్రేమను, ఆయన యొక్క కరుణను, ఆయన యొక్క క్షమాపణను, మన్నింపును మనము ఇతరులకు పంచుతాము? ఏ విధంగా అంటే మన క్రియల ద్వారా, మన మాటల ద్వారా, మన ప్రార్థనల ద్వారా మనము ఇతరులకు ఆ క్షమాపణ గుణాన్ని, మరియు మన్నింపు గుణాన్ని, మరియు దేవుని యొక్క ప్రేమను, కరుణను చూపించగలుగుతాము ప్రియ దేవుని బిడ్డలారా. అందుకే మనమందరము కూడా ఇతరులను క్షమించడానికి ఎప్పుడు కూడా ముందుకు రావాలి. ఇతరులు క్షమించడం ద్వారానే మనలో నెలకొనే ఉత్థాన ప్రభువు ఎల్లప్పుడూ కూడా మన విశ్వాసాన్ని పెంపొందించుతున్నారు ప్రియ క్రైస్తవ సహోదరి సోదరులారా. ఒకవేళ మన విశ్వాసం పెంపొందించకపోతే మన జీవితాలన్నీ కూడా నాశనమైనట్లే. ఒకవేళ ఆ ప్రభు యొక్క కరుణ, ప్రేమ, మన్నింపు గుణం మనలో లేకపోతే మనము ప్రతిరోజు దివ్యబలి పూజలో పాల్గొనేది అంతా కూడా వ్యర్థమవుతుంది ప్రియ దేవుని బిడ్డలారా, వృధా అవుతుంది ప్రియ క్రైస్తవ సహోదరి సహోదరులారా. ప్రతిరోజు దివ్యబలి పూజలో పాల్గొంటుంటే అది ఒక ఆచారంగా, ఒక ఆనవాయితీగా ఉంటుంది. కానీ దాని నుంచి మనం ఏం లాభం పొందుకోలేం, ఎలాంటి ఆశీర్వాదాన్ని పొందుకోలేం. అందుకే ఆ ప్రభు యొక్క కరుణను మూడు విషయాల ద్వారా మనమందరం కూడా పొందుకోగలుగుతాం. ఏ విధంగా ఆ మూడు విషయాలు ఏంటివి అవంటే, మొట్టమొదటిగా మన పూజ ప్రారంభించినప్పుడు పాప సంకీర్తనాన్ని మనమందరం కూడా చేస్తున్నాం. మన పాపాలన్నీ కూడా ఒప్పుకుంటున్నాము. ఆ పాపాలను ఒప్పుకోవడం ద్వారా ఆ ప్రభు యొక్క కరుణ మనపై పెంపొందించబడుతుంది. ఆ ప్రభు యొక్క కరుణ మనమందరం కూడా స్వీకరిస్తున్నాం ప్రియ దేవుని బిడ్డలారా. ఇది మొదటిది. రెండో విషయం ఏమిటంటే, మనమందరం కూడా దేవుని యొక్క కరుణ పొందడానికి మరొక మంచి మార్గము దివ్య సప్రసాద ఆరాధనలో మన సమయాన్ని గడిపినప్పుడు. మన సమయాన్ని గడిపినప్పుడు ఆ ప్రభు యొక్క కరుణ మనపై అపారంగా ఉంటుంది. ఇక మూడో విషయము, ప్రాముఖ్యమైన విషయము, దివ్య కారుణ్య జపమాలను ప్రార్థించడము. ప్రైజ్ ద లార్డ్, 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 హల్లెలూయా, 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 హల్లెలూయా. దివ్య కారుణ్య జపమాలను ఎప్పుడైతే తూచా తప్పకుండా ప్రార్థిస్తారో ఆ ప్రభు యొక్క ప్రేమ, కరుణ, మన్నింపు ఎల్లప్పుడూ మన జీవితంలో, మన కుటుంబాలలో, మన ఇరుగు పొరుగు వారిలో, మనం పోయే ప్రదేశాలలో అన్ని చోట్ల కూడా అవి వ్యక్తపరచబడతాయి.
కనుక రండి ప్రియ దేవుని బిడ్డలారా, మనమందరము కూడా మన దివ్య బలి పూజలో పాల్గొన్నప్పుడు, మన జపమాల దివ్య కారుణ్య జపమాల చెప్పుకునేటప్పుడు, దివ్య సప్రసాద ఆరాధనలో పాల్గొన్నప్పుడు ఆ ప్రభు యొక్క కరుణ ప్రేమ మన్నింపు గుణము మనము ఎల్లప్పుడూ పొందుకునే విధంగా ఆ దేవాతి దేవుని ప్రార్థించుకుందాం. ఆమేన్. ఇప్పుడు మనమందరం కూడా పైకి లేచి నిలబడి మన విశ్వాస ప్రమాణమును చెప్పుకుందాము. పరలోకమును భూలోకమును సృష్టించిన సర్వశక్తుల పితైన సర్వేశ్వరుని విశ్వసించున్నాను. అతని ఏకపుత్రుడును మన ప్రభు అయిన యేసుక్రీస్తుని విశ్వసించున్నాను. ఇతడు పవిత్రాత్మ వలన గర్భమై కన్య మరియమ నుండి పుట్టెను. పోన్స్ పిలాతుని అధికారములోనై పాటుబడి స్లీవు మీద కొట్టబడి మరణం పొంది సమాధిలో ఉంచబడెను. పాతాళం దిగి మూడో నాడు చనిపోయిన వారిలో లేచెను. పరలోకంకెక్కి సర్వశక్తుల పితైన సర్వేశ్వరుని విశ్వసించున్నాను. కృడి ప్రక్కన కూర్చుని ఉన్నాడు. అక్కడి నుండి జీవించే వాళ్లకును చనిపోయిన వాళ్లకును తీర్పు చేటుకు వచ్చును. పవిత్రాత్మను విశ్వసించున్నాను. పరిశుద్ధ కథోలిక సభను పునీతుల సంబంధ ప్రయోజనమును విశ్వసించున్నాను. పాపముల మన్నింపును విశ్వసించున్నాను. శరీరమే కా ఉత్థానమును విశ్వసించున్నాను. నిత్య జీవమును విశ్వసించున్నాను. ఆమేన్. సర్వమును సమర్పింతును నీ జీవించు కాలమంత నీకే స్వంతము. తండ్రి నా సర్వమును సమర్పింతును నీ జీవించు కాలమంత నీకే స్వంతము. సమర్పింతును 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 నా తనువు మనసు ఆత్మను సమర్పింతును. నా తనువు మనసు ఆత్మను సమర్పించును. మనస్సును హృదయమును నీకే అర్పింతును కపటములే కా దాన్ని కాపాడుమా. హృదయ వాంఛనన్నియు అర్పింతును నిర్మలం నెమ్మదితో నన్ను నింపుమా. హృదయ వాంఛనన్నియు అర్పింతును నిర్మలం నెమ్మదితో నన్ను నింపుమా. సమర్పింతును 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 నా తనువు మనసు ఆత్మను సమర్పింతును. నా తనువు మనసు ఆత్మను సమర్పింతును. తండ్రి నా సర్వమును సమర్పింతును నీ జీవించు కాలమంత నీకే సొంతము. తండ్రి నా సర్వమును సమర్పింతును నీ జీవించు కాలమంత నీకే సొంతము. సమర్పింతును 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 నా తనువు మనసు ఆత్మను సమర్పింతును. నా తనువు మనసు ఆత్మను సమర్పింతును. సహోదరి సహోదరులారా, నేనును మీరు అర్పించి బలిని సర్వశక్తులపితైన సర్వేశ్వరునికి అంగీకారమున్నట్లు ప్రార్థింపుము. ప్రభు తన నామస్తుతి మహిమల కొరకును, మన ప్రయోజనము కొరకును, తన పవిత్ర స్త్రీ సభా ప్రయోజనము కొరకును నీ కరముల ద్వారా ఈ బలిని స్వీకరింతురుగాక. ఓ ప్రభువా మహోన్నతుడా, ప్రభువా ఈ అర్పణలతో పాటు
ఈనాడు దివ్య బలి పూజను పెట్టించు, ప్రతి ఒక్క బిడ్డను కూడా సమర్పిస్తున్నాం తండ్రి. అప్ప ద్రాక్ష రసాలను మీ శరీర రక్తంగా మార్చి ఉన్నారు ప్రభా. అదే విధంగా ఈనాడు దివ్య బలి పూజను పెట్టించు, ప్రతి ఒక్క బిడ్డను కూడా ఈ అర్పణలతో సమర్పిస్తూ వారి యొక్క వ్యక్తిగత అవసరాల కోసం వారి జీవితాలను అన్నీ కూడా సమర్పిస్తున్నాం తండ్రి. ప్రభు అదేవిధంగా ఎంతోమంది 10వ తరగతి విద్యార్థులు పరీక్షలు రాస్తున్నారు ప్రభా, వారందరినీ కూడా సమర్పిస్తున్నాం తండ్రి. ప్రభు అదేవిధంగా మా వ్యక్తిగత అవసరాలను సమర్పిస్తున్నాం, యూట్యూబ్ ఛానల్లో కామెంట్ చేసే ప్రతి ఒక్క బిడ్డను కూడా సమర్పిస్తున్నాం, మా తల్లిదండ్రులను శ్రేయోభిలాషులు అందరినీ కూడా ఈ అర్పణలతో సమర్పిస్తున్నాం తండ్రి. వారినందరినీ కూడా ఆశీర్వదించి కాచి కాపాడి వారి జీవితాలు ఎప్పుడు కూడా శాంతి సమాధానాలతో ప్రేమతో వెలిగే విధంగా చేయమని ప్రత్యేకంగా ప్రార్థిస్తున్నాం తండ్రి. ఓ ప్రభువా, నీ ప్రజలను ఈ అర్పణ దయతో స్వీకరింపుము, విశ్వాసము ద్వారా జ్ఞాన స్నానం ద్వారా నూతన జన్మమును పొందిన మమ్ములను నిత్యానందమునకు చేర్చమని దీనతతో ప్రార్థించుచున్నాము మా ప్రభు అయిన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. ప్రభు మీతో నుందురుగాక, నీ ఆత్మతోనూ ఉండునుగాక, మీ మనసులను ఉన్నతమునకు త్రిప్పుము, ప్రభు వైపు త్రిప్పియున్నాము, మన దేవుడైన ప్రభువునకు కృతజ్ఞత తెలుపుదము, కృతజ్ఞత తెలుపుట యుక్తము న్యాయము. ఓ ప్రభువా, మేము ఎల్లప్పుడూ నీకు కృతజ్ఞత చెల్లించుటయు మా పాస్కాయగు క్రీస్తు బలి అయిన ఈ కాలమున నిన్ను ఎక్కువగా స్తుతించి మహిమపరచుటయు యుక్తము న్యాయము ధర్మము రక్షణదాయకము. క్రీస్తు ద్వారా వెలుగు పొందిన బిడ్డలు శాశ్వత జీవితమునకు అర్హులగుచున్నారు. అతని అవిశ్వాసులకు స్వర్గరాజ్యపు ద్వారములు తెరవబడినవి, ఎందుకనా అతని మరణము మా మరణమునకు విముక్తి ధనమాయెను, అతని పునరుత్థానము ద్వారా మా అందరి జీవితములు పునరుత్థానము ఆయెను. కావున మానవ జాతి అంతయు పాస్కానందముతో నింపబడి నిన్ను స్తుతించుచున్నది. శక్తిమంతములైన పరలోక వాసులను దూతల దళములను నీ మహత్వమును నిరతము కీర్తించుట ఎట్లనగా. పావన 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 ప్రభు దళాధిపతి అయిన సర్వేశ్వరుడు, పావన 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 ప్రభు పరలోకముల్ నీ మహిమలతో నిండి ఉన్నవి, మహోన్నతమున జయ జయ గానం జయ జయ గీతం. పావన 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 ప్రభు దళాధిపతి అయిన సర్వేశ్వరుడు, పావన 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 ప్రభు ప్రభునామంబున వచ్చిడివారు ధన్యులు ధన్యులు, మహోన్నతమున జయ జయ గానం జయ జయ గీతం.
పావన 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 ప్రభు దళాధిపతి అయిన సర్వేశ్వరుడు పావన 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 ప్రభు పావన పిత నీవు నిక్కముగా పవిత్రుడవు నీ సృష్టి అంతయు నిన్ను స్తుతించుట యుక్తము ఏలైనా నీ కుమారుడును మా ప్రభు అయిన యేసు క్రీస్తు ద్వారా పవిత్రాత్మ ప్రభావం వలన సమస్తమునకు జీవం పూసి పవిత్రపరుచుచున్నావు ప్రపంచమాద్యాంతము సూర్యోదయము నుండి సూర్యాస్తమయం వరకు నీ నామమునకు నిర్మలమైన బలిని అర్పించుటకై ప్రజల నిరతము పిలుచుచున్నావు కావున ఓ ప్రభువా ఈ కానుకలను మీ సముఖమునకు తెచ్చియున్నాము పవిత్రాత్మ ద్వారా వీనిని పవిత్రపరచ బ్రతిమానుకొనుచున్నాము ఈ విధమున ఇవి మా ప్రభువును మీ కుమారుడునైన యేసుక్రీస్తు శరీర రక్తములు అగునుగాక అతని ఆజ్ఞ ప్రకారమే ఈ కృతజ్ఞతార్చనము నెరవేర్చుచున్నాము అతడు అప్పగింపబడునున్న రాత్రి అప్పమునందుకొని మీకు కృతజ్ఞతా వందనములు చెప్పి స్తుతించి త్రుంచి శిష్యులకిచ్చుచు ఇట్లనిరి మీరందరూ దీనిని తీసుకొని భుజింపుడు ఏలయనా ఇది మీ కొరకు అప్పగింపబడిన నా శరీరము యేసు క్రీస్తవందనము ప్రేమస్వరూప వందనము విధముగనే భోజనానంతరము పాత్రమునందుకొని మీకు కృతజ్ఞతా వందనములు చెప్పి స్తుతించి శిష్యులకిచ్చుచు ఇట్లనిరి మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు ఏలయనా ఇది నూతన నిత నిబంధన యొక్క నా రక్తపు పాత్రము ఇది మీ కొరకును ప్రజలందరి కొరకును పాప పరిహారమునకై దారపోయబడును దీనిని నా జ్ఞాపకార్థము చేయుడు దీనిని నా జ్ఞాపకార్థం చేయుడు యేసు క్రీస్తవందనము ప్రేమస్వరూప వందనము ఇది విశ్వాస రహస్యము
ప్రభువా మేము నీ మరణమును ప్రకటించెదము, నీ ఉత్థానమును చాటెదము. ప్రభువా మేము నీ మరణమును ప్రకటించెదము, నీ ఉత్థానమును చాటెదము. నీవు మరణ వచ్చు వరకు వేచి ఉందుము, నీవు మరణ వచ్చు వరకు వేచి ఉందుము. కనుక తండ్రి, నీ కుమారుని రక్షణాయితమగు శ్రమలను అద్భుతమైన ఉత్థానమును మోక్షారోహణమును స్మరించుచు అతడు మరల వేయించేయుదురని ఎదురుచూచు మేము ఈ పవిత్ర జీవన బలిని కృతజ్ఞతతో మీకు అర్పించుచున్నాం. ఈ పవిత్ర శ్రీ సభ యొక్క కానుకను ప్రీతితో వీక్షింప బ్రతిమాలుకొనుచున్నాము. తన మరణము ద్వారా మమ్ము నీతో సఖ్యపరచిన నీ కుమారుని బలిని స్వీకరింపుము. మేము అతని శరీర రక్తములతో పోషింపబడి పవిత్రాత్మతో నింపబడి అతని యందు ఏక శరీరము ఏక మనస్సు కలిగి ఉండునట్టులా దయచూపుము. అతడు మమ్ము నీకు నిత్యార్పణముగా రూపొందించునుగాక. నీవు ఎన్నుకొనిన పుణ్యాత్మలతోనూ ముఖ్యముగా పవిత్ర కన్యో దేవమాత అయిన మరియమాతతోనూ ధన్యులైన మీ అపోస్తులతోనూ వేద సాక్షులతోనూ పునీత జోజప్ప గారితోనూ పునీత ఆర్నాల్డ్ గారితోనూ పునీత జోసఫ్ గారితోనూ పునీత అంతోని వారితోనూ సకల పునీతులతో పాటు మమ్మును మోక్ష భాగ్యమునకు వారసులు చేయుము. ఏలైనా వీరి విజ్ఞాపన ప్రార్థనల నిరవధిక సహాయంపై మేము ఆధారపడి ఉన్నాము. ఓ ప్రభువా, మమ్ము నీతో సఖ్యపరుచి బలి లోకమంతటికి శాంతిని శ్రేయస్సును ప్రసాదించినట్లు బ్రతిమాలుచున్నాము. ఈ లోకమును యాత్ర చేయు నీ శ్రీసభను, నీ సేవకుడుగు మా ఫ్రాన్సిస్ జగద్గురువును, మా పొలిమేర జయరావు పీఠాధిపతిని, తదితర పీఠాధిపతులను, గురువులందరినీ, నీవు సంపాదించుకున్న ప్రజలందరినీ విశ్వాసమందును ప్రేమయందును దృఢపరపుము. నీ చిత్త ప్రకారం నీ సముఖమున చేరి ఉన్న ఈ ప్రజల మనవులను ఆలకింపుము. దయగల తండ్రి, నలుదిశలో చెదిరి ఉన్న నీ బిడ్డలందరినీ కనికరించి నీతో ఐక్యపరుచుకునము. ఓ ప్రభువా, ఈనాడు ప్రత్యేకంగా ఈ దివ్యబలి పూజను సమర్పిస్తున్న ప్రతి ఒక్క బిడ్డను, వారి యొక్క కోరికలను, వారి యొక్క మనవులన్నీ కూడా ఆలకించి ఆ కోరికలన్నీ కూడా తీర్చమని ప్రత్యేకంగా ప్రార్థిస్తున్నాం తండ్రి. ప్రభా, యూట్యూబ్ ఛానల్లో ఎంతోమంది ఈ దివ్యబలి పూజను చూస్తున్న వారందరి కోసం కూడా ప్రార్థిస్తున్నాం తండ్రి. వారి యొక్క కామెంట్ల ద్వారా వారి యొక్క అవసరాల కోసం ప్రార్థన చేయమని కోరుచున్నారు ప్రభా. వారి యొక్క విన్నపాలన్నీ కూడా విన్నవించుకొని ఆశీర్వదించి ఆ విన్నపాలన్నీ కూడా నెరవేర్చమని ప్రత్యేకంగా ప్రార్థిస్తున్నాం తండ్రి. ప్రభువ, మా తల్లిదండ్రులను, శ్రేయోభిలాషులను, బంధుమిత్రులను అందరినీ కూడా ఆశీర్వదించి, మరీ ముఖ్యంగా ఈ డివైన్ వర్డ్ రిట్రీట్ సెంటర్ అభివృద్ధి కోసం ఎంతోమంది వారి యొక్క ఆస్తాలతో సహాయం ద్వారా, ఆర్థిక సహాయం ద్వారా ఎంతోమంది ముందుకు వస్తున్నారు ప్రభా. వారందరినీ కూడా ఆశీర్వదించి కాచి కాపాడి ముందుకు నడిపించమని ప్రత్యేకంగా ప్రార్థిస్తున్నాం. చనిపోయిన మా సహోదరి సహోదరులను
నీ ప్రేమయందు ఈ లోకమున వీడిన వారందరినీ దయతో నీ రాజ్యంలో చేర్చుకునము. మేమును అచ్చటి చేరి నీ మహిమను వీక్షించుచు నిత్యానందము పొందుదముగాక. మా ప్రభు అయిన క్రీస్తు ద్వారా మనవి చేయుచున్నాము. అతని ద్వారా నీవు సకల మేలులను లోకమునకు దయచేయుచున్నావు. క్రీస్తు ద్వారా, క్రీస్తుతో, క్రీస్తునందు సర్వశక్తి గల పితాయిన సర్వేశ్వరా, పవిత్రాత్మతో ఏకమయ్యుండు మీకు యుగ యుగములు గౌరవ మహిమలు కలుగునుగాక. గౌరవ మహిమలు కలుగునుగాక. ఆమేన్, ఆమేన్. మన రక్షకుడు ఇచ్చిన పరమ ఉద్దేశాన్ని అనుసరించి మనమందరము కూడా భక్తి శ్రద్ధలతో ఆ ప్రభువు నేర్పించిన ప్రార్థనను విశ్వాసంతోనూ ప్రేమతోనూ ప్రార్థించుకుందాం. పరలోకమందుడు మా యొక్క తండ్రి, మీ నామం పూజింపబడునుగాక, మీ రాజ్యము వచ్చునుగాక, నీ చిత్తము పరలోకమందు నెరవేరునట్లు భూలోకమందు నెరవేరునుగాక. నా నాటికి కావలసిన మా అన్నము మాకు నేటికి అనుగ్రహింపుము. మా యుద్ధ అప్పబడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నించుము. మమ్ము శోధన యందు ప్రవేశింపనివ్వక, కీడుల నుండి మమ్ము రక్షింపుము. ప్రభువా, అన్ని కీడుల నుండి మమ్ము రక్షింపుము. మా ఈ రోజుల్లో మాకు శాంతిని ప్రసాదింపుము. నీ దయానుగ్రహం వలన పాపం నుండి మమ్ము విముక్తులను చేసి అన్ని కలతల నుండి సర్వదా కాపాడము. మేము మోక్షానందమును మా రక్షకుడైన యేసుక్రీస్తు ఆగమును నిరీక్షించుచుందుము. ఏలైనా నిరంతరము మీదే రాజ్యము, మీదే అధికారము, మీదే మహిమ. శాంతిని మీకు అనుగ్రహిస్తున్నాను, నా శాంతిని మీకు ఇచ్చుచున్నాను అని మీ అపోస్తులతో వచించిన ప్రభు అయిన యేసువ, మా పాపం లెక్కింపక నీ శ్రీసభ విశ్వాసమును వీక్షింపుము. నీ చిత్త ప్రకారం నీ సభకు శాంతిని ఐక్యమును అనుగ్రహింపుము. యుగములు జీవించు పరిపాలించు ప్రభువా, ఆమేన్. ప్రభుని శాంతి ఎల్లప్పుడు మీ అందరితో నుందురుగాక. మీ ఆత్మతోనూ ఉండునుగాక. ఒకరికొకరము సమాధానము తెలుపుకుందుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు శాంతిని దయచేయము. ఇదిగో సర్వేశ్వరుని గొర్రెపిల్ల, ఇదిగో లోకము యొక్క పాపములను పరిహరించడు క్రీస్తు ప్రభు. ఈ ప్రభు విందుకు పిలువబడిన మనమందరము తండ్రులము. ప్రభువా, నీవు నా ఇంట ప్రవేశించుటకు నేను పాత్రుడను కాను. నీ ఒక్క మాట పలికిన నా ఆత్మ స్వస్థత పొందును. క్రీస్తు శరీర రక్తములు మనల్ని నిత్య జీవం చేర్చును గాక. ఆమేన్, ఆమేన్.
పోయాను దేవా నీ దివ్య సంప్రసాదములు కలిసిపోయాను దేవా నీ దివ్య కారుణ్యములు కరిగిపోయాను దేవా నీ దివ్య సత్ప్రసాదములు కలిసిపోయాను దేవా నీ దివ్య కారుణ్యములు మురిసిపోయింది నాత్మ నీరాకతో మురిసిపోయింది నాత్మ నీరాకతో తనివి తీరింది నా మనసు నీ సన్నిధిలో తనివి తీరింది నా మనసు నీ సన్నిధిలో ఏసయ్యా ఏసయ్యా నిన్ను నేను ప్రేమించుచున్నానయ్యా ఏసయ్యా ఏసయ్యా నిన్ను నేను ప్రేమించుచున్నానయ్యా పోయాను దేవా నీ దివ్య సత్ప్రసాదములు కలిసిపోయాను దేవా నీ దివ్య కారుణ్యములు మనసు పడిన వ్యధనీకు తెలుసు కదా ప్రభు నిన్ను స్వీకరించే వరకు నా తపన గని నీవే మన్నించే చేసితివా స్వామి నా పైన నీ ప్రేమా ఏమని వర్ణితు నా ప్రియ యేసయ్యా నా పైన నీ ప్రేమా ఏమని వర్ణితు నా ప్రియ యేసయ్యా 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 నిన్ను నేను ప్రేమించుచున్నానయ్యా యేసయ్యా యేసయ్యా నిన్ను నేను ప్రేమించుచున్నానయ్యా కరిగిపోయాను దేవా నీ దివ్య సత్ప్రసాదములు కలిసిపోయాను దేవా నీ దివ్య కారుణ్యములు మురిసిపోయింది నాత్మ నీరాకతో మురిసిపోయింది నాత్మ నీరాకతో తనివి తీరింది నా మనసు నీ సన్నిధిలో తనివి తీరింది నా మనసు నీ సన్నిధిలో యేసయ్యా యేసయ్యా నిన్ను నేను ప్రేమించుచున్నానయ్యా యేసయ్యా యేసయ్యా నిన్ను నేను ప్రేమించుచున్నా నీ చేయి చాచి నా ప్రక్కలో ఉంచుము అవిశ్వాసి కాక
విశ్వాసివై ఉండుము. హల్లెలూయా. ప్రార్థించుదము. సర్వశక్తులైన సర్వేశ్వర, ఈ దివ్య కారుణ్య మహోత్సవ సందర్భమున పరమ ప్రసాదముగా మేము స్వీకరించిన దివ్య జీవము మా మనసులందును హృదయములందును ఎల్లప్పుడూ నెలకొని ఉండునట్లు కృపచూపుము. మా ప్రభు అయిన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమీన్. ప్రభు యొక్క ఆశీర్వాదాల కోసము అందరూ కూడా తలలు వంచి ఆ ప్రభు యొక్క ఆశీర్వాదాన్ని పొందుదాం. సర్వశక్తుడైన సర్వేశ్వరుడు, ఈ దివ్య కారుణ్య మహోత్సవము మిమ్ము ఆశీర్వదించి సకల పాపముల నుండి కీడల నుండి విముక్తి చేయునుగాక. ఆమీన్. తన కుమారుడి ఉత్థానము ద్వారా దేవుడు మనకు స్వస్థతను దయచేసెను. అతడు తన వాగ్దానములను నెరవేర్చి మీకు నిత్య జీవమును దయచేయునుగాక. ఆమీన్. మీరు క్రీస్తు శ్రమలపై మననము చేసి దుఃఖించిరి, ఇప్పుడు అతని ఉత్థానమును ఆనందముతో కొనియాడుచున్నారు. నిత్య విందునకు సంతసముతో అతడు మిమ్ము ఆహ్వానించునుగా. ఆమీన్. సర్వశక్తుడైన సర్వేశ్వరుడు, పితాపుత్ర పవిత్రాత్మ మిమ్మలను మీ కుటుంబాలను ఆశీర్వదించి కాచి కాపాడుదురుగాక. ఆమీన్. పూజ సమాప్తమైనది. వెళ్ళి క్రీస్తు ప్రేమలో సేవలో జీవించండి. హల్లెలూయా. హల్లెలూయా. సర్వేశ్వరునికి వందనములు. హల్లెలూయా. హల్లెలూయా. కరుణ వర్షం కురిపిస్తుంది, కల్వరి కొండపై కురిపిస్తుంది. కరుణ వర్షం కురిపిస్తుంది, కల్వరి కొండపై కురిపిస్తుంది. భూమిలో ఉన్న వారెల్లరూ రక్షణ భాగ్యం పొందాలని. భూమిలో ఉన్న వారెల్లరూ రక్షణ భాగ్యం పొందాలని. పరుగెత్తుము పరుగెత్తుము, కారుణ్యనాథుడు ప్రభు యేసు వేచి ఉన్నాడు, నిన్ను రమ్మనుచున్నాడు. పరుగెత్తుము పరుగెత్తుము, కారుణ్యనాథుడు ప్రభు యేసు వేచి ఉన్నాడు, నిన్ను రమ్మనుచున్నాడు. కరుణ వర్షం కురిపిస్తుంది, కల్వరి కొండపై కురిపిస్తుంది. కరుణ వర్షం కురిపిస్తుంది, కల్వరి కొండపై కురిపిస్తుంది.